새로운 시도를 할 수 있는 하루를 보낼 수 있어 감사합니다. 매일 흘러가는 시간들을 온전히 잘 보낼 수 있어 감사합니다. 오늘도 무엇을 해야 할지 알고 있는 하루여서 감사합니다. 사소한 일들에도 웃음이 나는 스스로가 되어 감사합니다. 오늘도 건강할 수 있는 시간이 있어 고맙고 감사합니다. 항상 함께하고 대화 나눌 수 있어 진심으로 감사합니다. 좋은 소식들을 많이 전해 들을 수 있어 감사합니다. 비 오는 날씨의 쾌적하고 안락한 장소에서 시간을 보낼 수 있어 감사합니다. 정리되고 안정되어 가고 있는 오늘에 감사합니다. 덕분에 오늘을 누립니다. 고맙습니다. encourage 감사합니다.